పదే పదే ఆవలింతలొస్తే ఏమవుతుందో తెలుసా? వెరీ ఇంట్రెస్టింగ్. తుమ్ములు, ఆవలింతలు రావడం సాధారణమే. కానీ ఆవలింత గురించి అదే పనిగా ప్రస్తావించినా అని ఆలోచించినా ఖచ్చితంగా ఆవలింతొస్తుంది. అంతేకాదు, ఎదుటివారు ఆవలించినా ఆటోమేటిక్గా మనకొచ్చేస్తుంది. ఇదే ఆవలింతలో ఉన్న మెస్మరైజేషన్. అయితే దీని వెనుకున్న లాజిక్ను మాత్రం మన సైంటిస్టులు ఇప్పటికీ కనుక్కోలేకపోయారు. ఇంకా అంతు చిక్కని ఆవలింతపై ప్రయోగాలు జరుగుతూనే ఉన్నాయి. అయితే వైద్యులు చెబుతున్న దాని ప్రకారం శరీరం అలసటకు లోనైనప్పుడు ఈ ఆవలింతలు వస్తాయి. ఆవలింతలు అంటువ్యాధి రకానికి చెందినవి కాకపోయినా ప్రతిస్పందనల రకానికి చెందిన ఆరోగ్యకరమైన చర్యగా చెప్తారు. వాస్తవానికి మనిషి శరీరం పూర్తిగా అలసిపోయి నిద్రకు వేళాయే అని పిలిచినప్పుడు ఆవలింతలు వాటంతట అవే వస్తాయి. కేవలం మనుషులకే కాదండోయ్, జంతువులకు ఆవలింతలొస్తాయి. ఇంకా ఆవలింతలకు సంబంధించిన విషయాలు మీకోసం. ఆవలింతలకు సంబంధించిన ఆసక్తికర విషయాలు. తల్లి గర్భంలో ఉండగానే ఆవలింత మొదలవుతుంది. 11 వారాల వయసున్న గర్భస్థ శిశువు కూడా ఆవలిస్తుందని అధ్యయనాలు చెబుతున్నాయి. నిద్ర ముంచుకొస్తుందని తెలపడమే కాదు, నిద్రలో ఉన్న శరీరాన్ని రీఫ్రెష్ చేసేందుకు కూడా ఆవలింతొస్తుందట. ఈ ఆవలింతతో శరీరానికి ఉండే లేజినెస్ వెళ్ళిపోతుంది. మనకి బోర్ కొట్టినప్పుడు, నిద్ర ముంచుకుని వచ్చినప్పుడు ఆవలింతొస్తుంది. బుక్స్ చదివేటప్పుడు చాలా మంది ఆవలించడాన్ని గమనించి ఉంటారు. ఆవలించడం వల్ల మెదడుకి రక్త ప్రసరణ బాగా జరిగి మెదడు మరింత షార్పుగా పనిచేస్తుంది. మనకు ఎక్కువ ఆవలింతలు వస్తున్నాయంటే దానర్థం మెదడు తనని తాను యాక్టివ్గా ఉంచుకోవడానికి ప్రయత్నిస్తుందని అర్థం. మనకొచ్చే ఒక్కో ఆవలింత సగటున 6 సెకండ్ల వరకు ఉంటుంది. మనిషి సగటు జీవిత కాలంలో 400 గంటలు ఆవలించడానికి పోతాయి. అంటే జీవిత కాలంలో 16 నుండి 17 రోజులు ఆవలింతలకే పోతాయన్నమాట. ఆరోగ్యవంతమైన జీవితం కోసం మనం పాటించాలి కొన్ని నియమాలని. చిన్ని చిన్ని చిట్కాలతో చింతలేని జీవితాన్ని ఎలా గడపాలి అనే దానికి వీక్షిస్తూనే ఉండండి మన ఆరోగ్యం యూట్యూబ్ ఛానల్. మరిన్ని ఆరోగ్య సూత్రాలకు సబ్స్క్రైబ్ చేసుకోండి.